హలో అండి. ఈరోజు మనం దొడ్డు మిర్చి ఫ్రై చేసుకుందాము. చపాతీ, జొన్న రొట్టెలకి చాలా టేస్టీగా ఉంటుంది. సో, ఒక్కసారి ట్రై చేయండి. ముందుగా జీలకర్ర, మెంతులు, ధనియాలు, ఓమ, పెరుగుని పక్కకు పెట్టేసుకొని వీటన్నిటిని గ్రైండ్ చేసుకొని పక్కకు పెట్టుకుందాము. ఇప్పుడు దొడ్డు మిర్చిని తీసుకొని కడిగి తోక కట్ చేసుకొని మధ్యలోకి కట్ చేసుకొని పక్కకు పెట్టేసుకుందాము. ఇప్పుడు ఒక బాండి పెట్టుకొని ఆయిల్ వేసి దొడ్డు మిర్చిని మంచిగా ఫ్రై అవ్వనివ్వాలి. ఫ్రై అయిన తర్వాత ముందుగా రెడీ చేసుకున్న పొడిని వేసుకొని కలుపుకోవాలి. కలిపిన తర్వాత ఉప్పు, కారము, పసుపు వేసి కలుపుకొని మూత పెట్టుకోవాలి. మంచిగా మగ్గుతుంది. ఒకసారి మూత తీసి కలుపుకొని పెరుగు వేసుకోవాలి. పెరుగు వేసి కలిపి ఒక 2 నిమిషాలు ఆగి దింపుకోవాలి. సూపర్ టేస్టీగా ఉండే దొడ్డు మిర్చి ఫ్రై రెడీ అవుతుంది. మీరు ట్రై చేయండి. ప్లీజ్ సబ్స్క్రైబ్ చేయండి మన ఛానల్ని.